హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ధన్యవాద ప్రణామ్స్. హరే కృష్ణ ప్రభుజీ, ప్రణామ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతే ఉత్తమ శ్లోకే భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫు నుండి స్వాగతము. సో ఈ శ్రీమద్ భాగవతం క్లాసులో మనము 3వ స్కందము యథాస్థితి, అందులో 32వ అధ్యాయము కర్మబంధనము అనేటువంటి ఈ అధ్యాయంలో కపిల భగవానుల వారి యొక్క బోధనలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఈరోజు ఈ 10వ శ్లోకము మరియు 11వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా దీనిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయము 10వ శ్లోకము. ప్లీజ్ రిపీట్. ఏవం పరేత్య భగవంతమను ప్రవిష్టా. ఏవం పరేత్య ఏవం పరేత్య భగవంతమను ప్రవిష్టా. ఏవం పరేత్య భగవంతమను ప్రవిష్టా. ఏవం పరేత్య భగవంతమను ప్రవిష్టా. ఏవం పరేత్య భగవంతమను ప్రవిష్టా. ఏ యోగినో జితం మరున్మనసో విరాగాః. యోగినో జితమరున్మనసో విరాగాః. ఏ యోగినో జితర్మరున్మనసో విరాగాః. యోగినో జితమరున్మనసో విరాగాః. ఏ యోగినో జితమరున్మనసో విరాగాః. యోగినో జితమరున్మనసో విరాగాః. తేనైక సాకమమృతం పురుషం పురాణం. తేనైవ సాకం అమృతం పురుషం పురాణం. తేనైవ సాకమమృతం పురుషం పురాణం. తేనైవ సాకం పురుషం పురాణం. తేనైవ సాకం అమృతం
పురుషం పురాణం తేనైవ సాకమమృతం సాకమమృతం పురుషం పురాణం హరే కృష్ణ బ్రహ్మ ప్రధానముపయంత్యగతాభిమానాః బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః హరే కృష్ణ ఒక్కొక్క లైన్ ఏవం పరేత్య భగవంతమను ప్రవిష్ట ఏ యోగినో జితర్మమన్మనసో విరాగాః ఏవం పరే భగవన్ ఏవం పరేత్య భగవంతమను ప్రవిష్ట ఏ యోగినో జితమరున్మనసో విరాగాః ఏవం పరే భగవన్ యోగినో తేనైవ సాకమమృతం పురుషం పురాణం బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః తేనైవ సాకమమృతం పురాణం తేనైవ సాకమమృతం పురుషం పురాణం బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః తేనైవ సాకమమృతం పురుషం పురాణం బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః హరే కృష్ణ మొత్తం శ్లోకం ఏవం పరేత్య భగవంతమను ప్రవిష్ట ఏ యోగినో జితమరున్మనసో విరాగాః తేనైవ సాకం అమృతం పురుషం పురాణం బ్రహ్మ ప్రధానముపయాంత్యగతాభిమానాః పరేత్య భగవన్ ఏవం హరే కృష్ణ ప్రభు हरे कृष्ण प्रभु जी हनुमान प्रसाद प्रभु जी चामुंडेश्वरी माता जी हरे कृष्ण प्रभु जी ప్రభు एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकम् अमृतं पुरुषं पुराणं ब्रह्म प्रधानमुपयांत्य गताभिमानाः हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रधानमुपयांत्यगताभिमानाः हरे कृष्ण प्रभु హరే కృష్ణ हरे कृष्ण सरला देवी माता जी नलिनी मोहन माता जी हरे कृष्ण प्रभु जी प्रणाम हरे कृष्ण एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो चितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रधानमुपयांत्यगताभिमानाः हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु जी प्रणाम।
एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमनुर्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रदानमुपयान्त्यगताभिमानाः। हरे कृष्ण प्रभुजी। హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు. ఏవం ఏవం ఆ విధముగా, ఆ విధముగా పరేత్య పరేత్య అత్యంత దూరము, అత్యంత దూరము దూరము హరే కృష్ణ, అత్యంత దూరము జని అత్యంత దూరము జని భగవంతం భగవంతం బ్రహ్మదేవుని బ్రహ్మదేవుని అనుప్రవిష్టాః అనుప్రవిష్టాః ప్రవేశించిరి, ఏ ఎవరైతే ఎవరైతే యోగినః యోగినః యోగులు యోగులు జిత జిత నియంత్రితమగు మరుత్ వాస మనసః మనసు విరాగాః విరాగులై తేన బ్రహ్మదేవునితో ఏవా నిక్కముగా సాకం కలిసి అమృతం అమృత స్వరూపుడు పురుషం భగవానుని పురాణం పురాతనుడు బ్రహ్మ ప్రధానం పరబ్రహ్మము ఉపయాంతి వారు వెడలుదురు అగత అభిమానాః యవ్వాని మిథ్యా అహంకారము హరే కృష్ణ. భావము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రాణాయామము మనో నిగ్రహము ద్వారా భౌతిక జగము నుండి విరాగులైనట్టి యోగులు అత్యంత దూరమున గల బ్రహ్మలోకమును చేరుదురు. తమ దేహములను త్యజించిన పిమ్మట వారు బ్రహ్మదేవుని యందు ప్రవేశింతురు. కనుక బ్రహ్మదేవుడు ముక్తిని బడసి పరబ్రహ్మమగు భగవానుని చెంతకేగగా ఆ యోగులు సైతము భగవద్ధామమున ప్రవేశింతురు. హరే కృష్ణ. హరే కృష్ణ. భాష్యము. తమ యోగాభ్యాసమును చక్కగా కొనసాగించుచు యోగులు అత్యున్నత లోకమగు బ్రహ్మలోకమును అనగా సత్యలోకమును చేరుదురు. అచ్చట తమ భౌతిక దేహములను త్యజించిన పిదప వారు బ్రహ్మదేవుని యందు ప్రవేశింతురు. ప్రత్యక్షంగా భగవద్భక్తులు కానందున వారు ముక్తిని బడియజాలరు. బ్రహ్మదేవుడు ముక్తిని బడియునంత వరకు వారు వేసియుండవలసినదే. ఆ పిదప బ్రహ్మదేవునితో పాటు వారు ముక్తిని బడియుదురు. అనగా జీవుడు ఏదో ఒక దేవతను అర్చించునంత కాలము అతని చిత్తమంతయు ఆ దేవతను గూర్చిన ఆలోచనలతోనే నిండియుండుటన్
స్పష్టము అయిన విషయము కనుక అతడు నేరుగా ముక్తిని అందజాలడు. భగవద్ధామమున ప్రవేశించుట గాని నిరాకార బ్రహ్మజ్యోతి యందు లీనమగుట గాని అతనికి సాధ్యపడదు. అట్టి యోగులు లేదా దేవతార్చకులు తిరిగి సృష్టి రచన కావించబడినప్పుడు మరలా జన్మించు అవకాశము కలదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 32వ అధ్యాయము 11వ శ్లోకము. హరే కృష్ణ. అతతం సర్వభూతానాం అతతం సర్వభూతానాం అతతం సర్వభూతానాం అతతం సర్వభూతానాం అతతం సర్వభూతానాం అతతం సర్వభూతానాం హృత్పద్మేషు కృతాలయం హృత్పద్మేషు కృతాలయం హృత్పద్మేషు కృతాలయం హృత్పద్మేషు కృతాలయం హృత్పద్మేషు కృతాలయం హృత్పద్మేషు కృతాలయం శ్రుతానుభావం శరణం శ్రుతానుభావం శరణం శ్రుతానుభావం శరణం శ్రుతానుభావం శరణం శ్రుతానుభావం శరణం శ్రుతానుభావం శరణం వ్రజభావేన భామిని వ్రజభావేన భామిని వ్రజభావేన భామిని వ్రజభావేన భామిని వ్రజభావేన భామిని వ్రజభావేన భామిని వేషు కృతాలయం శృతమానుసృతానుభావం హరే కృష్ణ. అతతం సర్వభూతానాం హృత్పద్మేషు కృతాలయం అతతం సర్వభూతానాం పద్మేషు కృతాలయం అతతం సర్వభూతానాం హృత్పద్మేషు కృతాలయం అతతం సర్వభూతానాం పద్మేషు కృతాలయం శ్రుతానుభావం శరణం వ్రజభావేన భూమిని భామిని శ్రుతానుభావం శరణం భామిని శ్రుతానుభావం శరణం వ్రజభావేన భామిని శ్రుతానుభావం శరణం భావేన భామిని. కృష్ణ. మొత్తం శ్లోకం చూద్దాం. అతతం సర్వభూతానాం హృత్పద్మేషు కృతాలయం శ్రుతానుభావం శరణం వ్రజభావేన భామిని అతతం సర్వభూతానాం పద్మేషు కృతాలయం అనుభావం వ్రజభావేన భామిని. హరే కృష్ణ. రామకృష్ణ ప్రభు. हरे कृष्ण। आई अरुणा माता जी, रामनारायण प्रभु जी, हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम प्रभु। अथतं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनि। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। अथतं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनि।
हरे कृष्ण प्रभु जी। हरे कृष्ण। प्रकाशराव प्रभु जी, भास्कर प्रभु जी। हरे कृष्ण प्रभु। असतं सर्वभूतानां हृत्पद्मेषु कृतालयं हृतानुभावं शरणं व्रजभावेन भामिनी। हरे कृष्ण माता। हरे हरे कृष्ण कृष्ण स्वामी प्रभु जी। प्रणामालु। हरे कृष्ण। अथ तं सर्वभूतानां पदे पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी। हरे హరే కృష్ణ స్వామీజీ, నేను ఈరోజు జాయిన్ అయినాను హరే కృష్ణ మాత. హరే కృష్ణ. స్వామీజీ. हरे कृष्ण माता जी। హరే కృష్ణ మాత, పర్వాలేదు మాత. ఓకే, హరే చెప్పేదా స్వామీజీ? చెప్పండి మాత. ఓకే, హరే కృష్ణ. అతథం సర్వభూతానాం హృత్పద్మేషు కృతాలయా శ్రుతానుభావం శరణం వ్రజభావేన భామిని. హరే కృష్ణ గురూజీ. हरे कृष्ण माता जी। హరే కృష్ణ. ప్రభు ఇంకొక ఇద్దరికి ఇవ్వండి. ओके प्रभु जी। नरसारेड्डी प्रभु जी, बृंदा माता जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। अदत्तं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। अथ तं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. అత కనుక తం భగవానునే సర్వభూతానాం సర్వజీవుల హృతపద్మేషు హృదయ కమలమున కృతాలయం వసించియున్న శృత అనుభావం యవ్వాని మహిమలను నీవు వింటివో శరణం శరణమున వ్రజ చనుము భావేన భక్తి యోగముచే భామిని ఓ జనని. హరే కృష్ణ. భావం. కనుక ఓ జనని ఎల్లరి హృదయములందు ఆసీనుడై ఉన్న భగవానునే నేరుగా భక్తి యోగముచే ఆశ్రయించుము. హరే కృష్ణ. భాష్యము. మనుజుడు పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానునితో ప్రత్యక్ష సంపర్కమును అంటే సంపూర్ణ కృష్ణ భక్తి భావన యందు సంపర్కమును పొంది అతనితో తనకు గల నిత్య సంబంధమును అంటే ప్రేయసిగా లేదా పరమాత్మునిగా, పుత్రునిగా, మిత్రునిగా లేదా ప్రభువుగా పునరుద్ధరించుకొనగలడు. ఈ విధముగా అతడు దేవదేవునితో పలు విధములుగా దివ్యమగు ప్రేమయుత సంబంధమును పునఃస్థాపించుకొనగలడు. అట్టి భావనమే నిజమగు ఏకత్వము. మాయావాద తత్వవేత్తల ఏకత్వ భావము, వైష్ణవ తత్వవేత్తల ఏకత్వ భావము భిన్నమైనట్టివి. వారిరువురును భగవానుని యందు లీనమవ గోరినను వైష్ణవులు మాత్రము తమ వ్యక్తిత్వమును కోల్పోవరు. ప్రేయసిగా, తల్లిదండ్రులుగా, స్నేహితుడిగా లేదా సేవకునిగా తమ వ్యక్తిత్వమును వారు నిలుపుకొనగోరుదురు.
ఆధ్యాత్మిక జగమునందు ప్రభువు దాసుడు ఒక్కటే, అది ఏ పూర్ణత్వ స్థితి. సేవ్య సేవక సంబంధము ఉన్నప్పటికీ ఇరువురు ఒకే స్థితి యందు నిలిచియుందురు, అది ఏ ఏకత్వము. కపిల భగవానుడు తన తల్లికి ఉపదేశము కావించుచు ఆమెకెట్టి పరోక్ష విధానము అవసరము లేదని పలికెను. భగవానుడే పుత్రునిగా ఉదయించినందున ఆమె అదివరకే ప్రత్యక్ష విధమున నెలకొనియున్నది. పూర్ణత్వ స్థితిలో అదివరకే నెలకొనియున్నందున నిజమునకు మరికొంత ఉపదేశము ఆమెకు అవసరం లేదు. ఆమె ప్రస్తుతము పాటించడి విధానమునే కొనసాగింపమని కపిల భగవానుడు ఉపదేశించెను. కనుకనే అతడు తన తల్లిని భామిని అని సంబోధించెను. అంటే ఆమె అదివరకే భగవానుని తన పుత్రునిగా తలచుచున్నదని అది సూచించుచున్నది. భక్తి యోగమునే అంటే కృష్ణ భక్తి రసభావన ప్రత్యక్షంగా చేపట్టుమని కపిల భగవానుడు దేవహూతికి ఉపదేశించెను. ఏలయన భక్తి రహితముగా మనుజుడు మాయాబంధనము నుండి బయటపడజాలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జాయ్. సో ఇది శ్రీల ప్రభుపాదుల వారు మనకు అందించినటువంటి భాష్యములు. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्य च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము శ్రీమద్ భాగవతము 3వ స్కందమైనటువంటి యథాస్థితి అందులో 32వ అధ్యాయము మరి కర్మ బంధనం, జీవుడి యొక్క కర్మ బంధనాలను గురించి ఆ కపిల భగవానుల వారి యొక్క బోధనలను మనము వింటూ ఉన్నటువంటివి. మరి ఈ బోధనలన్నీ కూడా ఆయన తన తల్లి అయినటువంటి దేవహూతికి తెలియచేయబడుతూ ఉన్నటువంటివి. మరి ఆ దేవహూతి ఆమె సాక్షాత్తు ఆ భగవంతుణ్ణే, దేవాది దేవుణ్ణే తన పుత్రుడుగా
పొందినటువంటి ఆమె మరి ఆ పుత్రుడిని ఆశ్రయించి, ఎందుకంటే భగవంతుడిని పుత్రుడుగా అంటే తాను తనకు భగవంతుడితో ఉన్నటువంటి ఆ సంబంధాన్ని ఆమె కోరుకున్నారు. ఆ తర్వాత మరి అతడు పుత్రుడైనప్పటికీ కూడా భగవంతునిగా ఎరిగి ఉన్నటువంటి ఆమె ఆయనకు శరణాగతి పొంది ఆయనని అడుగుతూ ఉంటుంది, మందమతురాలైనటువంటి నన్ను అనుగ్రహించి మరి ఆ భగవంతుని యొక్క లీలల గురించి నాకు తెలియచేయవయ్యా అంటూ ఆమె అడిగినది. అలాగే నా కొరకే కాదు, ఈ మందమత్తులైనటువంటి పతిత జీవులు, ఎందుకంటే అందుకే భక్తుల యొక్క తత్వము వైష్ణవులు చేసేటువంటి విషయమే అది. వారు ఈ పతితులైనటువంటి జీవులను ఉద్ధరించేటువంటి విషయాలకే ఆ వైష్ణవులు ఎప్పుడు కూడా నిరంతరము చేస్తుంటారు. సో ఆ క్రమంలోనే దేవహూతి కూడా తనకే కాకుండా ఈ మందమతులైనటువంటి జనులను ఉద్ధరించబడేటువంటి మార్గాలను నాకు తెలియచేయి అంటూ ఆమె అడిగినటువంటిది. సో దానికి ఆయన భగవంతుని గురించి, ఆ భగవంతుణ్ణి ఎలా భక్తి యోగము ద్వారా పూర్వపు అధ్యాయాలలో భక్తి యోగ వివరణము అంటూ మరి ఆయన మొదట 29వ అధ్యాయంలో మనకి వివరించినటువంటివి అంశాలను చూస్తాము. అలాగే ఆ తర్వాత విపరీత కర్మల యొక్క వర్ణనను 30వ అధ్యాయంలో చూస్తాము. ఆ తర్వాత 31వ అధ్యాయంలో వివిధ జీవుల యొక్క గతులు, వారు ఏ విధమైనటువంటి మార్గాలలో పయనిస్తూ ఉన్నారు, జనన మరణాలలో ఏ విధంగా వారు ఈ జగత్తులో ఉంటూ ఉన్నారు అనేటువంటి విషయాలను వివరించిన తర్వాత ఇక ఆయన ఈ అధ్యాయంలో, ఈ 32వ అధ్యాయంలో కర్మబంధనాలను గురించి, జీవుడు చేసేటువంటి ఆ కర్మలు ఏ విధంగా అతన్ని బంధిస్తూ ఉన్నాయి, ఏ విధంగా ఆ కర్మబంధనాల నుండి బయటపడాలి అనేటువంటి విషయాలను ఆయన తెలియచేస్తున్నటువంటి ఈ క్రమంలో ఆయన బోధిస్తూ ఉన్నటువంటి బోధనలు. మరి ఇక్కడ చూడాల్సినటువంటి విషయము, ఆయన సాక్షాత్తు భగవంతుడు అయినప్పటికీ కూడా నన్ను ఆశ్రయించి అని చెప్పట్లే. ఇక్కడ ఆ భగవంతుణ్ణి, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి ఆశ్రయించి, సో అదియే ఏకైక మార్గము ఈ జీవులు జనన మరణాల నుండి బయటపడేటువంటి విషయాల గురించి చెప్తూ ఆయన మరి ఆ ముక్తాత్ముల గురించి చెప్తున్నారు. ఆ బుద్ధిమంతులైనటువంటి వారు, విశుద్ధమైనటువంటి చిత్తమును కలిగినటువంటి జనులు మాత్రము భక్తి భావన యందే పూర్తిగా సంతుష్టులై ఉంటారు. అందుకే ఈ త్రిగుణమయము నుండి బయటపడి వారి యొక్క స్వధర్మమైనటువంటి ఆ భగవంతునికి సేవ చేస్తూ ఉంటారు మాత అంటూ చెప్తున్నటువంటిది. సో ఆ విధంగా హరే కృష్ణ సంఘరహితంగాను, నిర్మమత్వంతోనూ, నిరహంకారంతోనూ వారు స్వధర్మాన్ని నిర్వర్తిస్తూ విసిద్ధమైనటువంటి చిత్తంతో తన యొక్క సహజ స్థితి అంటే ఆ భగవంతుని యొక్క సేవకుడును అంటూ భావిస్తూ వారు ఈ భౌతిక జగత్తులో నామమాత్రంగానే ఉంటారు. నామమాత్రికమైనటువంటి భౌతిక కర్మలను చేస్తూ వారు సులభంగానే ఈ భవబంధనాలను దాటి ఆ భగవంతుని ధామాన్ని చేరుకోగలరు మాత అంటూ చెప్పినటువంటిది. అలాగే మరి భౌతిక ఆధ్యాత్మిక జగత్తులకు ఈశ్వరుడు, జగత్తు అంతటికి కూడా ఉత్పత్తి, అంతము, మూలకారకుడు అయినటువంటి ఆ పరమ పురుషుణ్ణి అట్టి ముక్తాత్ములు మరి జ్ఞాన మార్గము ద్వారా చేరుకోగలుగుతారు అంటూ చెప్పినటువంటిది. మరి ఇంకా చెప్తారు. అలాగే మరి ఇంకా మిగిలిన వారు ఎవరైతే ఉన్నారో మరి ఆ బ్రహ్మంలో లీనమైపోవాలి, లీనమవుతాము అంటూ ఆ దేవదేవుని హిరణ్య గర్భ రూపంలో అర్చించేటువంటి వారు ద్విపరార్ధ కాలములు అంటే ఆ బ్రహ్మదేవుని యొక్క జీవిత కాలం అంతా పూర్వార్ధము పరార్ధము అనేటువంటి 2 అర్ధకాలాలలోనూ ఈ భౌతిక జగమునందే నిలిచి ఉంటారు అని చెప్తున్నారు. మరి భగవంతుని యొక్క భక్తుల మాదిరిగా వారు ఈ దేహాన్ని వదిలివేయగానే ఆ ఆధ్యాత్మిక లోకానికి చేరరు. ఈ భౌతిక జగత్తులో ఉన్నత లోకాలకు చేరుతారు, ఇతర దేవతార్చకులు అనేటువంటి విషయాన్ని చెప్పి అక్కడికి చేరి ఆ దేవతలతో పాటు వారు కూడా ఆ భౌతిక జగమునందే నిలిచి ఉంటారు అనేటువంటి విషయాన్ని చెప్పి
మనకి ఇంకా పూర్వపు శ్లోకంలో చెప్పినటువంటిది. త్రిగుణాత్మకము అయినటువంటి ఆ ద్విపరార్థ కాలమును అనుభవించిన పిదప బ్రహ్మదేవుడు ఈ తన ద్వారా వచ్చినటువంటి ఈ భౌతికంగా తాను ఉన్నటువంటి భూమి, జలము, వాయువు, అగ్ని, ఆకాశము, మనసు, అహంకారాదుల చేత ఆవృతమై ఉన్నటువంటి ఈ భౌతిక విశ్వాన్నంతటినీ కూడా పరిసమాప్తి చేసి భగవద్ధామమునకు ఎగుతారు. అలా ఆ భగవద్ధామమునకి వెళ్ళేటువంటి విషయాన్ని చెప్పినటువంటిది. సో ఇక ఈరోజు శ్లోకంలో ఇంకా మనకి ఆ కపిల భగవానులు వారు తెలియచేస్తూ ఉన్నటువంటి విషయం, ఏవం పరేత్య భగవంతమను ప్రవిష్ట ఏ యోగినో జిత మరున్మనసో విరాగాః తేనైవ సాకమమృతం పురుషం పురాణం బ్రహ్మ ప్రధానముపయంత్యగతాభిమానాః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఏవం ఆ విధంగా, పరేత్య అత్యంత దూరము పోయి. ఎందుకంటే మరి ఇక్కడ నుంచి చూస్తే మనకి పైన ఇంకా సత్యలోకం అనేటువంటిది చాలా ఎక్కువ దూరంలో ఉండేటువంటిది. మన పైన స్వర్గలోకము, అలా పూర్వలోకం, ఈ లోకాలన్నీ దాటి తపోలోకం అక్కడికి వెళ్ళాలి కనుక. సో ఆ విధంగా ఈ భౌతిక జగత్తులో ఇతర దేవతార్చనము చేసినటువంటి వారు, అలాగే ధ్యాన విధానాల ద్వారా భగవద్గీతలో మనకి ధ్యాన యోగంలో అష్టాంగ యోగ విధానాన్ని చెప్తూ ఉంటుంటారు. మరి యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, సో ధ్యానము, సమాధి స్థితి, అట్లా మరి ఆ 8 అంగాలలో మరి ఆ ప్రాణాయామం ఏంది? మరి శ్వాస నియంత్రణము, ఉచ్ఛ్వాస నియంత్రణలను నియంత్రించుకొని మొదటగా యమ చేయవలసినటువంటివి, రెండవది నియమ చేయకూడనటువంటివి, ఆ తర్వాత ఆసనంలో ఒక స్థిరమైనటువంటి ఆసనాన్ని ఏర్పరచుకొని ఆ తర్వాత ప్రాణాయామం, మొదటగా శ్వాస పైన నియంత్రణ చేయాలి అని చెప్తూ ఉంటుంటారు. ఆ తర్వాత మనస్సును ఇంద్రియ నిగ్రహం చేసుకొని తద్వారా అంటే మనసు ద్వారా ఇంద్రియాలను ఉపసంహరించుకొని ప్రత్యాహారం ధారణం చేసి ఇక ఈ భౌతిక జగత్తు నుండి ఇక ఆ విధంగా వారు ఏం చేస్తారు, యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార అయిపోయిన తర్వాత ఇక ధ్యానం కూడా ఎలా చేయమని చెప్పారు? ఆ భగవంతుని గురించి ధ్యానం చేయమని చెప్పారు. కానీ ఇక్కడ కొంతమంది వివిధ రకాలుగా ధ్యానం చేస్తూ ఉంటారు. ఆ మనోనిగ్రహం ద్వారా భౌతిక జగము నుండి ఆ ధ్యానం ద్వారా ఆ విరాగులైనటువంటి యోగులు, అంటే ఆ భగవంతుణ్ణి మనసులో ఆ దేవాది దేవుణ్ణి కాకుండా అన్యాన్ని ధ్యానం చేసినటువంటి వారు ఇక అత్యంత దూరమున ఉన్నటువంటి ఆ వివిధ లోకాలకు, ముఖ్యంగా అంటే బ్రహ్మలోకాన్ని అలా చేరి, ఎందుకంటే ఉన్నత లోకాలను చేరి ఇంకా ప్రగతి పదంలో పైనుంచి చివరికి ఆ అత్యున్నతమైనటువంటి భౌతిక జగత్తులో అత్యున్నత లోకమైనటువంటి ఆ బ్రహ్మలోకం వరకు ఆ సత్యలోకానికి చేరుకుంటారు అని చెప్తున్నారు. తమ దేహములను త్యజించిన పిమ్మట వారు బ్రహ్మదేవుని యందు ప్రవేశిస్తారు. మరి ఇక ఆ బ్రహ్మదేవుడు ముక్తిని పడిచినప్పుడు పరబ్రహ్మమగు భగవానుని చెంతకేగగా ఆ యోగులు సైతము భగవద్ధామమును ప్రవేశిస్తారు. సో ఎప్పుడైతే ఆ బ్రహ్మ 100 సంవత్సరాలు ఆ దేవమాన సంవత్సరాల ప్రకారంగా మరి అలా ఆ కాలమంతా కూడా అతడు నిలిచి ఉన్న తర్వాత అనేక కాలాలు, అందుకే చెప్తుంటుంటారు అంత్యమున భగవద్ధామాన్ని చేరుకుంటారు, కానీ అంత సులభంగా కాదు, శీఘ్రమే కాదు అని. భగవద్భక్తులు మాత్రమే శీఘ్రమే, అందుకే భగవద్గీత అంతటా కూడా శీఘ్రమే నా ధామాన్ని చేరుకుంటారు నా భక్తులు అంటూ చెప్తూ ఉంటుంటారు. సో మరి మనం లెక్క కడతాం కదా, 311 ట్రిలియన్ 14 బిలియన్ 40 బిలియన్ల సంవత్సరాలు ఎట్లా అని చెప్పేసి, అన్ని సంవత్సరాలు అన్ని ఉన్నటువంటి మరి అలా చేసినటువంటి కాలం తర్వాత
మరి ఎప్పుడైతే బ్రహ్మదేవుడు ఆ దివ్య ధామాన్ని చేరుకుంటూ ఉంటారో అప్పుడు వారు కూడా ఆ పరబ్రహ్మమైనటువంటి భగవానుని చెంతకు ఈ యోగులు కూడా, ఎందుకంటే ఇక ఏమీ భౌతిక జగత్తు ఉండదు, మొత్తం ప్రళయం అవుతుంది కనుక, సంపూర్ణ ప్రళయం జరుగుతుంది కనుక ఆ సమయంలో వారు కూడా అక్కడికి వెళ్తారు అనేటువంటి చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో ఇవ్వబడినటువంటి అంశాలలో తమ యోగాభ్యాసమును చక్కగా కొనసాగించేటువంటి యోగులు కూడా, అంటే మరి ఆ యోగా అభ్యాసంలో పరిపూర్ణతను సాధించినటువంటి వాళ్ళు ఉన్నతమైనటువంటి లోకమైనటువంటి ఆ బ్రహ్మలోకమును అనగా సత్యలోకాన్ని చేరుతారు అని చెప్తున్నారు. మరి ఆ విధంగా సత్యలోకాన్ని చేరినటువంటి వారు అక్కడ భౌతిక దేహాలను త్యజించిన పిమ్మట వారు ఆ బ్రహ్మదేవుని యందు ప్రవేశిస్తారు. మరి ప్రత్యక్షంగా భగవద్భక్తులు కానందున, ఎందుకంటే వారు నేరుగా భగవంతుని ఆశ్రయించలేరు, భగవంతునికి శరణాగతి లేరు, ఆయన యొక్క అంశాలుగా ఉన్నటువంటి ఇతర దేవతార్చనం చేస్తూ ఉన్నటువంటి కారణంగా వారు నేరుగా భగవద్ధామంలోనికి ప్రవేశించలేరు. వేరే సహాయం తీసుకొని భగవద్ధామాన్ని, ఎలాగైతే ఈ భౌతిక జగత్తులో ఏదో రాకెట్ చేసుకొని అది చేసుకొని మనం చేరుతున్నామని చెప్తారు, కానీ శ్రీల ప్రభుపాదుల వారు చెప్తారు చంద్రలోకం కానీ సూర్యలోకం కానీ చేరాలంటే ఈ భౌతికమైనటువంటి ఈ వాహనాలు ఏవి అవసరం లేదు, వారిపైన ధ్యాస చేస్తే అక్కడికి వెళ్ళవచ్చు అని చెప్తారు. కానీ అలా ఎవరు చేయట్లేదు. మరి మనం కూడా భగవంతుని యొక్క ధామానికి వెళ్ళడానికి నేరుగా భగవంతునితో సంబంధాన్ని పెట్టుకుని వెళ్ళిపోవచ్చు. కానీ మనం ఏం చేస్తున్నాము, ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి యంత్రాలను ఉపయోగించి ఆ యంత్రాల ద్వారా పోవాలని ప్రయత్నం చేస్తుంది. సో అందుకని ఇక్కడ చెప్తున్నారు, వారు ప్రత్యక్షంగా భగవద్భక్తులు కానందువలన నేరుగా వారు భగవద్ధామంను చేరుకోలేరు. బ్రహ్మదేవుడిలో లీనమై బ్రహ్మదేవుడు ముక్తిని పొందేటప్పుడు మాత్రమే బ్రహ్మదేవుడితో పాటు వెళ్తారు. మరి బ్రహ్మదేవుడు ముక్తిని బడియనంత వరకు వారు కూడా వేచి ఉండవలసినదే. మరి అప్పుడప్పుడు మనం పంపించే రాకెట్లు మార్గాన్ని తప్పిపోతున్నాయి, కొన్నిసార్లు చేరట్లేదు, కొన్నిసార్లు మధ్యలోనే అవుతాయి కదా. సో మరి అందుకే చెప్తున్నారు, బ్రహ్మ బొయ్యేంత వరకు వేచి ఉండవలసినదే. ఆ పిదపయ్యే బ్రహ్మదేవునితో పాటు వారు కూడా ముక్తిని పొందేటువంటి అవకాశం. అనగా జీవుడు ఏదో ఒక దేవతను అర్చించినంత కాలము మరి అతని యొక్క మనసు ఆ దేవతను గురించి ఆలోచిస్తూ ఉన్నంత కాలము అతడు ఇక ఆ భగవంతుని యొక్క ధామాన్ని నేరుగా చేరలేడు. ఎందుకంటే అతని యొక్క ఆలోచనలన్నీ కూడా ఆ దేవతకు సంబంధించినటువంటి విషయమే కనుక అతడు ఆ దేవతతో పాటు ఆ దేవత ఉండే దగ్గరే ఉంటాడు. అందుకే చెప్తారు, దేవతార్చనం చేసేవారు దేవతాలోకాలకు వెళ్తారు, పితృదేవతలను అర్చించేవారు పితృదేవతలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు మాత్రము నా దివ్యధామాన్ని చేరుకుంటారు అని చెప్తారు. కాబట్టి ఇక్కడ మరి ఈ ఇతర భౌతిక జగత్తులో ఆ బ్రహ్మ యొక్క ద్విపర్యాంతాలు ఇక్కడే ఉన్నటువంటి వారు నేరుగా ముక్తిని పొందలేరు. భగవద్ధామమున ప్రవేశించుట గాని నిరాకార బ్రహ్మజ్యోతి యందు లీనమగుట గాని అతనికి అంటే సాధ్యపడదు. మరి అట్టి యోగులు లేదా దేవతార్చకులు తిరిగి సృష్టి రచన కావించబడినప్పుడు మరలా జన్మించున్న అవకాశము కలదు. సో మరి తాత్కాలికంగా బ్రహ్మ వెళ్ళాడు కాబట్టి బ్రహ్మతో పాటు తీసుకుని వెళ్తారు. మరి ఒక విఐపి వస్తే అతనితో పాటు కొంతమందిని తీసుకొచ్చేటువంటి, విఐపి ఉండాలనుకున్నంత కాలమే ఉంటారు, మళ్ళీ ఆయనతో పాటు వెళ్ళవలసినటువంటి వీసాలు తీసుకొని మనం వెళ్తాం కదా ఇతర దేశాలకు. సో అలాగే బ్రహ్మ మరి కూడా అక్కడ మరలా కొంతకాలమే ఉండేటువంటిది కనుక మళ్ళీ సృష్టి జరుగుతూ ఉన్నప్పుడు మరి వీళ్ళంతా తిరిగి ఆ యోగులైనా దేవతార్చకులైనా తిరిగి మరలా ఈ భౌతిక జగత్తులోకి నెట్టివేయబడే వాళ్ళే. కానీ ఆ భగవంతుణ్ణి నేరుగా అర్చిస్తూ భగవంతుడితో నేరుగా సంబంధాన్ని పునరుద్ధరించుకున్నటువంటి వాళ్ళు మాత్రము
ఆ భగవంతుని ధామంలో, ఆ దివ్య ధామంలోనే శాశ్వతంగా ఉంటారు. మనకి భగవద్గీతలో అనేక సార్లు ఆయన చెప్పినట్టు, నా భక్తులు మాత్రము నా దివ్య లోకంలో నాతో పాటు ఉంటారు, నాలో ప్రవేశిస్తారు అని చెప్తారు. మరి చెప్పి ఇంకా చెప్తున్నారు, అతతం సర్వభూతానాం హృతపద్మేషు కృతాలయం శ్రుతానుభావం శరణం వ్రజపావేన భామిని. కనుక ఓ జనని, ఎల్లరి హృదయములందు ఆసీనుడై ఉన్న భగవానునే నేరుగా భక్తి యోగముచే ఆశ్రయించు. సో తన తల్లి దేవహూతి మరి ఆమె అడిగినటువంటి, నేను ఎలా మరి ఆ భగవంతుడిని ధామాన్ని చేరుకోవాలి భగవంతుడితో అని చేస్తే, ఎందుకంటే ఆమె నేరుగా ఇంతకుముందు కూడా భగవంతుడితో సంబంధాన్ని కలిగి ఉన్నటువంటిది కనుక అని చెప్తున్నారు ఆయన. కనుక ఓ తల్లి, మరి అందరి హృదయాలలోనూ ఆసీనుడై ఉన్నటువంటి ఆ భగవానుణ్ణి నేరుగా భక్తి యోగం చేత ఆశ్రయించు. భక్తి యోగమే ఏకైక మార్గము. ఈ జనన మరణాలకు అతీతంగా ఆ భగవంతుని యొక్క దివ్య ధామంలో శాశ్వతంగా ఆయనతో సంపూర్ణత్వాన్ని పొందడానికి ఉన్నటువంటి మార్గము అని చెప్తూ ఉన్నారు. అంటే మనిషి ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణుడితో నేరుగా సంబంధాన్ని పెట్టుకున్నప్పుడు మాత్రమే, అంటే సంపూర్ణమైనటువంటి కృష్ణ భక్తి భావనను పెంపొందించుకున్నప్పుడు మాత్రమే మరి జీవుడు, ఆ దేవాది దేవుడు, ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడితో తనకు కలిగినటువంటి ఆ నిత్య సంబంధాన్ని అతడు పునరుద్ధరించుకోగలడు అంటూ చెప్తున్నటువంటిది. సో మరి ఆ పునరుద్ధరణ అనేటువంటిది, ఎందుకంటే మనకి ఆ భగవంతుణ్ణి ఆశ్రయించడము, ఆ భగవంతుడితో తనకు ఉన్నటువంటి సంబంధాన్ని ఏర్పరచుకోగలగడము ఎన్నో రకాలుగా ఉన్నటువంటివి. భక్తులు కూడా వివిధ రకాలుగా శాంతయుతంగా, రౌద్రంగా అనేటువంటి రకాలైనటువంటి భక్తిని కూడా మనకి చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, మరి ఆ భగవంతుడితో మనకున్నటువంటి నిత్య సంబంధాన్ని పునరుద్ధరించుకోవాలి అంటే వివిధ మార్గాల ద్వారా ఆ భగవంతుని యొక్క ప్రేయసిగానో, లేదా అతన్ని పరమాత్మునిగా ఎరిగి, లేదా ఆయనను పుత్రునిగా పొందాలి అని, లేదా అతడు మిత్రుడుగా ఉండి, లేదా ఆయన మన యొక్క ప్రభువు, ఆయనే సర్వాధికారి అంటూ ఆయన అందుకే చెప్తారు భగవద్గీతలో, మన్మనాభవ మద్భక్తో అంటూ. సో మరి ఆయన్ని ప్రభువుగా, ఈ మొత్తానికి కూడా ఆయనే మరి కారకుడుగా భావించి ఆ సంబంధాన్ని మనం పునరుద్ధరించుకోగలుగుతాము అని చెప్తున్నారు. అంటే ఎప్పుడైతే సంపూర్ణమైనటువంటి కృష్ణ భక్తి భావన యందు మనము నెలకొని ఉంటామో అప్పుడు మాత్రమే మనకు ఆ భగవంతుడితో ఉన్నటువంటి సంబంధము పునరుద్ధరించుకోగలుగుతాము అనేటువంటి చెప్తుంది. సో మరి ఈ విధంగా అతడు జీవుడు దేవదేవునితో పలు విధాలుగా దివ్యమైనటువంటి ప్రేమయుతమైనటువంటి సంబంధాన్ని పునఃస్థాపించుకోగలడు అని చెప్తున్నారు. మరి అలా అంటే ఆ భగవంతుడితో మనకున్నటువంటి పలు విధాలుగా ఉన్నటువంటి ప్రేయసి, పుత్రునిగా, మిత్రునిగా, ప్రభువుగా, సో వివిధ రకాలుగా మరి ఆ దివ్యమైనటువంటి ప్రేమయుతమైనటువంటి సంబంధాన్ని పునరుద్ధరించుకోగలుగుతాడు. అలా పునరుద్ధరించుకోగలగడమే ఆ భగవంతుడితో, అటువంటి భావనే ఆ భగవంతుడితో నిజమైన ఏకత్వము అని చెప్తున్నారు. మరి అంతేగాని ఈ మాయావాద తత్వవేత్తలు చెప్పేటువంటి ఏకత్వము ఆయనలో లీనమైన తర్వాత నేను ఆయన ఒకటే అని చెప్పేటువంటి, కానీ వైష్ణవుడు మాత్రము తన స్థితిని ఎప్పుడూ కూడా తన యొక్క వ్యక్తిత్వమును ఎప్పుడూ కోల్పోవరు అని చెప్తూ ఉంటుంటారు.
తాను ఆ భగవంతుడికి ప్రేయసిగాను లేదా తనకు భగవంతుడికి తల్లిగాను, మిత్రుడుగాను, తండ్రిగాను, లేదా మిత్రుడుగాను, సో లేదా తన్ను ఆయనకి దాసుడుగానో ఆ విధంగా తన సంబంధాన్ని పునరుద్ధరించుకోగలగడమే ఆ భగవంతునితో నిజమైన ఏకత్వ భావము అని చెప్తున్నారు తప్ప ఈ మాయావాదులు చెప్పినట్లుగా ఆయనలో లీనమైపోవడము ఏకత్వ భావనము కాదు. మరి అందుకే ఇక్కడ చెప్తున్నారు, మరి నిజమైనటువంటి ఏకత్వ భావము మాయావాదులు చెప్పేటువంటిది కాదు. వైష్ణవ తత్వవేత్తల యొక్క ఏకత్వ భావము వేరు, మాయావాదుల నిరాకారవాద తత్వవేత్తల యొక్క ఏకత్వ భావము వేరు. వారిరువురు కూడా భగవాన్ని యందు లీనమవడానికే ప్రయత్నం చేసినప్పటికీ వైష్ణవులు మాత్రము తన యొక్క వ్యక్తిత్వాన్ని, తన యొక్క శాశ్వత తత్వాన్ని కోల్పోరు. వారు ప్రేయసిగా, తల్లిదండ్రులుగా, స్నేహితులుగా లేదా సేవకుడుగా తమ యొక్క వ్యక్తిత్వమును అలాగే నిలుపుకుని ఉంటారు. కాకపోతే మనకి మరి ఎందుకంటే ఆ భగవంతుని యొక్క ధామ వర్ణన మనం అంతకు ముందు కూడా చూసాం. ఆ భగవంతుడి యొక్క ధామము శుద్ధ సత్వస్థితిలో ఉండేటువంటిది. అక్కడ ఏది అభిన్నంగా ఉండేటువంటిది కాదు. అంటే ఆ ఆధ్యాత్మిక జగమునందు ప్రభువైనా దాసుడైనా ఒక్కటే. అందుకే అక్కడ ఉండేటువంటి ఆధ్యాత్మిక లోకంలో ప్రతివాడు కూడా భగవంతుడిలాగానే కనిపిస్తూ ఉంటాడు. సేవకుడు కానీ ప్రభువు అనేటువంటి ఇద్దరు ఒక్కరుగానే ఆధ్యాత్మిక జగత్తులో. అదే పూర్ణత్వ స్థితి, అదే సంపూర్ణ స్థితి అని చెప్తారు. అక్కడ జడ పదార్థానికి దీనికి తేడా కూడా లేదు అని చెప్పేటువంటిది అక్కడ. మరి ఆ వర్ణనంతా కూడా పూర్వపు అధ్యాయాలలో మనం విన్నటువంటిది. మరి ఆ బ్రహ్మనే సాక్షాత్తుగా భగవద్ధామ వర్ణన చేస్తూ ఉన్నటువంటి విషయాలు చూసాం మనం. సేవక సంబంధము ఉన్నప్పటికీ అక్కడ భావన మాత్రమే ఉంటుంది. ఆ ఇరువురు కూడా ఒకే స్థితి యందు నిలిచి ఉంటారు. అదే శాశ్వత స్థితి ఆ భగవంతుని యొక్క ధామమునందు. అదే ఏకత్వము. మరి కపిల భగవానుడు తన తల్లికి ఉపదేశము కావించుచు ఆమెకు ఎట్టి పరోక్ష విధానము అవసరము లేదని చెప్తూ ఉన్నారు. నేరుగా భగవంతుణ్ణే ఆశ్రయించు అని చెప్తున్నారు. ఎందుకంటే భగవానుణ్ణే ఆమె పుత్రుడుగా పొందినటువంటి ఆమె, మరి భగవంతుడే ఆమె యొక్క పుత్రుడుగా అవతరించినటువంటి కారణంగా ఆమె అంతకు ముందే ప్రత్యక్షంగా భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటిది. అంటే ఆమె అంతకు పూర్వమే పూర్ణత్వ స్థితిలో ఉన్నటువంటిది. మరి కాబట్టి ఇక ఆమెకు వాస్తవానికి మరే రకమైనటువంటి ఉపదేశాలు అవసరం లేదు అని చెప్తున్నారు కపిల భగవానుడు. ఎందుకు ఆమె ఏదైతే ఇప్పటి వరకు పాటిస్తూ ఉన్నదే దానినే కొనసాగింపమని కపిల భగవానుల వారు ఉపదేశిస్తూ ఉన్నారు. కనుకనే అతడు తన తల్లిని భామిని అని సంబోధించారు ఈ శ్లోకంలో అంటూ చెప్తూ ఉన్నారు. అంటే అది వరకే ఆమె ఆ భగవంతునితో నేరుగా సంబంధాన్ని కలిగి ఉన్నటువంటిది. అనగా కృష్ణ భక్తి భావన యందు ఆమె ప్రత్యక్షంగా సంబంధాన్ని కలిగి ఉన్నటువంటిది. సో దానినే కొనసాగించమని, అది ఆ భక్తి యోగమునే అనగా ఆ కృష్ణ భక్తి రసభావననే చేపట్టమని కపిల భగవానుల వారు మళ్ళీ తన జనని అయినటువంటి దేవహూతికి ఉపదేశిస్తూ ఉన్నారు. ఎందుకంటే భక్తి రహితంగా, భక్తి లేకుండా మనుజుడు ఎవడు కూడా ఈ మాయా బంధనాల నుండి బయటపడజాలడు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ.